హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నివీనిత్వి కుకింగ్ అండ్ బ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? మేమైతే చాలా బాగున్నాము. ఇవాళ మన సీజన్ని బట్టి, అంటే ఈ సీజన్లో మనకి వర్షాలు స్టార్ట్ అయిపోయాయి, తుఫాన్లు ఇలాగే చాలా అయితే స్టార్ట్ అయిపోయాయి. ప్రతి ఇంట్లో ఒక్కరికైనా లేకపోతే ఆల్మోస్ట్ అందరి దగ్గర, అలాగే స్కూల్స్ కూడా స్టార్ట్ అయిపోయాయి. దానివల్ల మనకి పదే జలుబు రావడం, దగ్గు రావడం, వచ్చినా మళ్ళీ పోవడం ఇవన్నీ కూడా వస్తున్నాయి. అలాంటి వాళ్ళకి మంచి చిట్కాలు అయితే చెప్తున్నాను. ఇది చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా ఎవరైనా పాటించవచ్చు. పదే మెడిసిన్స్ వాడకుండా ఇలా ఇంటి చిట్కాలు మనకి ఎప్పుడైనా మేలు చేస్తాయి కదా. సో ఇంట్లో ఉన్న వస్తువులతో మనం జలుబు, దగ్గు ఎలా పోగొట్టుకోవాలో చూద్దాం. అయితే ఇప్పుడు చూపిస్తున్న చెట్టు కపిరెల్లాకు, వామాకు అని అంటారు. ఇందులో పెద్ద వామాకు, చిన్న వామాకు అయితే ఉంటుంది. ఇప్పుడు చూస్తున్న ఈ చెట్టు చిన్న వామాకు. ఈ చెట్టుని ఆకులు చాలా మనకి మంచిది. ఈ కపిరెల్లాకు ఒక జలుబు, దగ్గు కాదు, జీర్ణశక్తిని అంటే చిన్నపిల్లల ఆకలి పెంచడం, అలాగే కాన్స్టిపేషన్ ప్రాబ్లమ్స్ ఉన్నా, మలబద్ధకం ఉన్నా, లేకపోతే మోషన్ ప్రాబ్లం ఉన్నా, అలాగే ఆకలి తక్కువగా అవుతున్నా, లేకపోతే తేపులు అంటే పుల్లని తేపులు వచ్చినా, గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్నా, ఇలా ఒక్కటేంటి అన్ని వాటికి కూడా ఈ కపిరెల్లాకు అనేది దివ్య ఔషధం అనే చెప్పాలి. ఇది అందరి ఇళ్లలో ఈ చెట్టును పెంచుకుంటే చాలా మంచిది. ఈ చెట్టుని 4 లేదా ఆకులు అంటే చెట్టు నుండి తీసుకొని చక్కగా శుభ్రం చేసి మంచినీటితో ఇలా రాళ్ళ ఉప్పు అంటే కళ్ళ ఉప్పు అంటారు కదా, అలా కానీ, లేకుంటే మామూలు సాల్ట్ ఇచ్చి కానీ ఇలా చిన్నపిల్లలు అయితే కొందరు వాళ్ళకి ఈ ఫ్లేవర్ అంటే ఇష్టం కాబట్టి కొందరు తినేస్తారు, కొందరు తినలేరు. సో ఇలా తినగలరు అనుకుంటే వాళ్ళకి ఇలా ఉప్పు చక్కగా అద్ది పెట్టి తినేసి జ్యూస్ని అంటే రసాన్ని అందులో తాగేసి ముంచేసినా పర్వాలేదు, లేకపోతే అలాగే తినేసినా పర్వాలేదు. ఇలా తాగలేని వారు అంటే రోడ్లోనే దంచి, లేకపోతే మిక్సీకైనా కొట్టి అందులోనే రసాన్ని పిండి దాన్ని మీరు పిల్లలకి పట్టించాలి. అలా చేసినట్లయితే దగ్గు లేదా జలుబు, అలాగే గొంతు నొప్పి, అలాగే ముక్కు దిబ్బడ ఇవన్నీ కూడా త్వరగా తగ్గిపోతాయి. చూడండి, వీడికి ఇష్టం ఉండదు, వాడికి ఇష్టం కాబట్టి అలాగే తినేస్తున్నారు. ఇప్పుడు టిప్ నెంబర్ 2 ఏంటంటే, ఒక బౌల్ తీసుకొని అందులో మనకి ఎన్ని నీళ్ళు కావాలంటే అన్ని నీళ్ళు, ఒక గ్లాస్ నీళ్ళు తీసుకుంటే, చిన్న గ్లాస్ అంటే 60 ml దాకా వాటర్ తీసుకుంటే చాలు. నేను ఇక్కడ వాముని ఎంచుకొని అలాగే వేయించుకొని పొడి చేసి పెట్టుకున్నాను. మీ దగ్గర వాము ఉంటే అలాగే డైరెక్ట్గా వేసేయచ్చు, లేదు అంటే ఇలాగ వేసేయచ్చు. అలాగే 4 లేదా 5 ఒక 10 వరకు తులసాకులు వేసుకోవాలి. తులసాకు అనేది ఇమ్యూనిటీ పవర్ని ఇస్తుంది, అలాగే అందులోనే యాంటీ ఆక్సిడెంట్స్ అనేవి కూడా మనకి బలాన్ని కూడా ఇస్తాయి. సో ఇలా చక్కగా ఒక 2-3 మినిట్స్ పాటు వేడి చేశాక చల్లార్చుకొని పెట్టుకొని గోరువెచ్చగా ఉన్నప్పుడు ఫిల్టర్ చేసేసి పిల్లలకి ఇస్తే చాలా మంచిది. పిల్లలనే కాదు, పెద్దలకు కూడా ఇస్తే మంచిది. ఇవన్నీ కూడా బేబీ 1 year నుంచి ఉన్నప్పుడు ఇవ్వాలి. ఫుడ్ 1 year లోపు ఇవ్వకూడదు. అలాగే 6 months దాటాక ఫుడ్ స్టార్ట్ చేస్తాం కదా, అప్పుడు కూడా 1 స్పూను 1/2 స్పూను అలాగా రోజు తాపిస్తూ ఉండవచ్చు. ఇలా ఒక 1/2 గ్లాస్ వరకు రోజు నీటిని ఇలా ఇవ్వడం వల్ల ఒక జలుబు తగ్గే కాదండి, పిల్లలకి అంటే ఆకలి ఎక్కువగా అవ్వడం, అలాగే మోషన్ ప్రాబ్లం, పిల్లలు కొందరు కాన్స్టిపేషన్ ప్రాబ్లం అనే చిన్నపిల్లలు చాలా ఎక్కువగా ఉంటుంది. అలాంటి వారికి ఇలా మార్నింగ్ లేసి తాగిపించినా చాలా మంచిది. ఇవి ఎక్కువ తాగాలి అని ఏం లేదు, కొంచెం తాగినా చాలు. సో ఇలా పిల్లలు తాగలేని వారు కొంచెం సాల్ట్ అనేది కలిపిస్తే ఇంకా మంచిది. తాగుతారు అనుకుంటే డైరెక్ట్గా అలాగే ఇస్తే ఇంకా చాలా మంచిది. ఇప్పుడు టిప్ నెంబర్ 3. ఒక్కొక్క టిప్లో ఒక్కొక్కటి ఉంటాయి. సో మీరు అన్నీ చేసినా పర్వాలేదు, కొంచెం ఏదో 1-2 చేసుకున్నా పర్వాలేదు. ఇప్పుడు ఒక బౌల్ అనేది తీసుకొని అందులో కొద్దిగా పసుపు అనేది యాంటీ ఆక్సిడెంట్స్ని ఇస్తుంది. అలాగే ఇక్కడ నేను అల్లం పొడిని తీసుకుంటున్నాను, అంటే డ్రై జింజర్ పౌడర్ ఉంటుంది కదా, అది తీసుకుంటున్నాను. లేదు అనుకుంటే దంచిన అల్లం కానీ, లేకుంటే సొంటి అంటారు కదండి, సొంటిని రోట్లో మెత్తగా పొడిలాగా కొట్టి అందులో వేసుకోవచ్చు. లేదు అనుకుంటే ఇలా పొడినైనా వేసుకోవచ్చు. అది లేదు అనుకుంటే మీ దగ్గర అల్లం ఉంటుంది కదా అందరి దగ్గర, సో అల్లమైనా వేసుకోవచ్చు. అలాగే మిరియాల పొడిని, అలాగే 4 తులసి ఆకుల్ని, అలాగే ఒక తమలపాకు కాల్షియంతో పాటు మనకి లోపల ఉన్న అంటే బ్యాడ్ కొలెస్ట్రాల్ని, అలాగే బ్యాడ్ ఉంటాయి కదండి బ్రీతింగ్ ప్రాబ్లమ్స్ ఉన్నా, అలాగే ఎక్కువ గురక పెడుతున్నా, లేకపోతే ఊపిరి ఆడకపోయినా, అలాంటప్పుడు ఒక తమలపాకు అనేది వేసి ఇవన్నీ కూడా మరిగి ఒక 2 minutes మరిగాక చక్కగా చల్లార్చుకోవాలి. మనం పెద్దవాళ్ళం అయితే అలాగే వేడిగా తాగేస్తే చాలా మంచిది. అలాగే దీంతోపాటు అల్లము, మిరియాలు అనేవి వేడి చేస్తాయి కాబట్టి దానికోసం కొద్దిగా బెల్లాన్ని అనేది కూడా యాడ్ చేయొచ్చు. మీరు కావాలనుకుంటే హనీ కూడా యాడ్ చేసుకోవచ్చు, లేదు అనుకుంటే అలాగైనా తాగేయచ్చు. బట్ బెల్లము లేదా హనీనే వేయాలి, చక్కెర ఎటువంటి పరిస్థితుల్లో కూడా వేయకూడదు. పాపం ఈ పిల్లాడికి కాలుతోందండి, అందుకే నేను కొంచెం ఊపి స్పూన్తో తాగిపేస్తున్నాను. చిన్నపిల్లలకి కొంచెం తాగిపేసినా చాలు.
ఇందులో ఉన్న అన్నీ అంటే మిరియాల పొడి కానీ అల్లం పొడి కానివ్వండి అవన్నీ కూడా మనకి ఇమ్యూనిటీ పవర్ అనేది ఇస్తాయి. ఇప్పుడు టిప్ నెంబర్ 4 ఉల్లిపాయతో అండి. ఉల్లిపాయ అదేంటి అబ్బా అని అనుకోవద్దు. ఉల్లి చేసే మేలు తల్లి కూడా చేయదు అంటారు కదా, అలాగే మనకి జలుబు దగ్గు అలాగే ఆస్తమా అలాగే ఎవరికైనా నిమోనియా అలాంటివి ఉంటాయి కదా. ఈ క్లైమేట్కి ముఖ్యంగా ఇలా బెంగళూరు, మేము ఉన్నది బెంగళూరు, చాలా చల్లగా ఉంటుంది. పిల్లలు స్కూల్కి వెళ్తున్నారు. సో మార్నింగ్ 8 o'clockకి వాళ్ళని అలా బైక్లో తీసుకెళ్తూ ఉండి చల్లగాలి వస్తుండడం వల్ల వాళ్ళకి జలుబు వస్తుంది, స్కూల్కి వెళ్ళి వస్తే మళ్ళీ వస్తుంది, పోతుంది, మళ్ళీ స్కూల్కి వెళ్ళి వస్తుంది. అలా కాకుండా నేను ఇలా ఉల్లిపాయని చక్కగా 2 పొరలుగా చేసేసి కట్ చేసి దాన్ని వేస్తున్నాను. పాపం మా పిల్లోడికి మంట అవుతుందంట కళ్ళల్లో. సో మీరు పడుకున్నప్పుడు లేకుంటే పడుకోబెట్టినప్పుడు ఇలా వెనకల ముందర నేను చూపిస్తున్నట్లు పైకి అనాలి, కిందకి అనకూడదు. సో రౌండ్గా అలాగా ఛాతీ వెనకాల మనం పూస్తూ ఉండాలి. ఈ టిప్ అనేది చాలా హెల్ప్ అవుతుంది, మీరు కూడా ట్రై చేయండి. మా పిల్లడికి చాలా బాగా హెల్ప్ అయింది. అలాగే వేపర్ స్టీమ్ ఉంటుంది కదండి, స్టీమ్ని పెట్టుకోవాలి. స్టీమ్ పెట్టుకోవడం వల్ల చాలా మంచిది. మీకు నెబులైజేషన్ కంటే కూడా ఇలా స్టీమ్ అనేది పిల్లలకి కానీ మనకు కానీ చాలా హెల్ప్ అవుతుంది. అందులో జెండు బామ్ వేయడము, విక్స్ వేయడము అలాంటివి కాకుండా పసుపు పొడి వేసుకొని, నెబులైజేషన్ కాకుండా పసుపు పొడి వేసుకొని స్టీమ్ అనేది పెట్టుకుంటే చాలా మంచిది. చిన్నపిల్లలకి మరీ ఇంకా అవ్వట్లేదు, ఊపిరి ఆడట్లేదు అంటే ఇలా నాజిల్ డ్రాప్స్ అనేవి కూడా ఉంటాయి. మీరు మీ డాక్టర్స్ని బట్టి అడిగి వాళ్ళ చెస్ట్ కండిషన్ బట్టి మాత్రమే మనం ఇలాంటివి వేయాలి. అలాగే మెడిసిన్స్ వేసేటప్పుడు కూడా ఒక్కసారి టానిక్ వాడినది నెక్స్ట్ టైం వాడాలి అని ఏం లేదు. మీరు వేరేవి డాక్టర్ని బట్టి వాడాలి, అంటే అతను ఎలా చెప్తున్నారో అలాగ వాడాలి. అలాగే ఫుడ్ విషయానికి వస్తే పిల్లలకి హనీ ఎక్కువ తాగిపించండి. అది గొంతు నొప్పికి అలాగే గొంతు గరగరకి చాలా హెల్ప్ అవుతుంది. అలాగే పైనాపిల్ విత్ హనీ ఇవ్వడం వల్ల దగ్గు అనేది ఆల్మోస్ట్ 50% దాకా తగ్గిపోతుంది. నేను ఎక్స్పెరిమెంట్ మా బాబు పైన చేశాను, వాడికి చాలా తగ్గింది దగ్గు అనేది, చాలా హెల్ప్ అయింది కూడా కాఫ్ రాకుండా. అలాగే విటమిన్ సి ఉన్న ఫ్రూట్స్ కానీ వెజిటేబుల్స్ కానీ చాలా ఎక్కువ ఫ్రూట్స్లో మనకి విటమిన్ సి అనేది ఉంటుంది కదా. సో ఆల్మోస్ట్ అన్ని ఫ్రూట్స్లలో ఉంటుంది. పైనాపిల్, జామకాయ, కివీ, స్ట్రాబెర్రీస్, లెమన్ జ్యూస్ ఇవ్వడము, సోడాలాగా జీరా పొడి వేసి, ఉప్పు వేసి లేకుంటే హనీ వేసి అలాగా విటమిన్ సి ఉన్న ఫ్రూట్స్ కానీ వెజిటేబుల్స్ కానీ, క్యాబేజ్లో విటమిన్ సి, కాలే ఇవన్నీ కూడా విటమిన్ సి ఉంటాయి కదా. సో ఈ ఒక్కసారే కాకుండా రోజు ఇవ్వడం వల్ల వాళ్ళకి ఇమ్యూనిటీ పవర్ అనేది పెరిగి వాళ్ళ బాడీలో మెటబాలిజం అనేది కూడా పెరుగుతుంది. దానివల్ల పిల్లలు కూడా చాలా హెల్తీగా, స్ట్రాంగ్గా 24 hours యాక్టివ్గానే ఉండడానికి ఉంటారు. పిల్లలకి చిన్నప్పటి నుంచే మంచి హెల్తీ హ్యాబిట్స్ అనేది అలవాటు చేయడం వల్ల వాళ్ళు పెద్దయినా కూడా ఆల్మోస్ట్ 70% వరకు కూడా అవాయిడ్గానే ఉంటారు. అలాగే పిల్లల్ని వామ్గా పెట్టాలి. చిన్నపిల్లలు అయితే చాలా అంటే ఆల్మోస్ట్ వాళ్ళకి స్వెటర్స్, గ్లౌజెస్, హ్యాండ్ గ్లౌజెస్, సాక్స్ ఇవన్నీ కూడా వేయాలి. అలాగే వాళ్ళకి చల్లగా లేకుండా థర్మల్స్ లాంటి డ్రెస్సెస్ వస్తుంటాయి కదా, లావుగా మందంగా ఉన్న బట్టలు అలాంటివి వేసి వాళ్ళని వెచ్చగా పెట్టాలి. అలాగే గాలి అనేది చల్లగాలి లేకుండా రూమ్ హీటర్స్ అనేవి పెట్టుకోవాలి. చూసారు కదండి, ఈ ఉల్లిపాయతో అనేది మాత్రం ఖచ్చితంగా ట్రై చేయండి ఫ్రెండ్స్, చాలా హెల్ప్ అవుతుంది. దీనివల్ల సైడ్ ఎఫెక్ట్స్ ఏమీ ఉండవు. ఉదయం అలాగే రాత్రి కూడా ఉదయం సూర్యోదయం అప్పుడు, సాయంత్రం సూర్యాస్తమయం అంటే 6కి అలాగ పోస్తే చాలా మంచిది. చూసారు కదండి, ఈ టిప్స్ మీకు అన్నీ నచ్చాయి, హెల్ప్ అయ్యాయి అనుకుంటున్నాను. హెల్ప్ అయ్యాయి అని కామెంట్ చేయండి. అలాగే ఏమైనా ఇంకా వీడియోస్ చేయాలి, ఎలాంటి వీడియోస్ చేయాలి అనుకుంటే నాకు కామెంట్ చేయండి. ఎవరికైనా చెప్పాలనుకుంటే ఈ వీడియోని షేర్ చేయండి. తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, నాకు సపోర్ట్ చేయండి. మీ సపోర్ట్ నాకు ఎప్పుడూ ఉండాలి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.